ও আল্লাহ, তুমি মেহেরবান, তুমি দয়া করো বাবু। আচ্ছা, এই কান্দাইন না। ইয়া আল্লাহ মাবুদ, তকদিরর মালিক আল্লাহ। এক ফুয়া অইলো, আর জামাই গেলা লন্ডন। হায় রে, এমন লন্ডনি অইলা, লন্ডন তাইন শেষ নিঃশ্বাস ত্যাগ করলা। লাশ অইলা। মায় ফুয়ায় কান্দরাম, কুতুকুনি ফুয়া কুন্তা বুঝে না। কত কষ্ট করি আমার বাচ্চা আমি মানুষ করলাম। আল্লাহর হুকুম, ধন সম্পত্তি থইয়া গেছলাম, ভাত চাইরটা খাইরাম। ফুয়াগু লন্ডন যাইবো, লন্ডন যাইবো কইয়া ঠিক মতো পড়াশোনা করলো না। তো যাই হোক, মাথা খাটাইয়া গাড়ি চালানি শিখছে। আর সিএনজি চালাইয়া আনিয়া তো আমার ঔষধপত্র ভাত চাইরটা বউ লইয়া খাইতাম পারি। নাইলে কই গেলাম অনে আমি রাড়ি বেটি। ও আল্লাহ, অখন আমার ফুতে বুঝছে। আল্লাহর রহমত অইছে। আমার ফুয়ায় অতদিন বাদে বুঝলা। তান হউরর দেশর চান্দালি লগে মাতরা লন্ডন যাইবার লাগি। আল্লায় যুদি দয়া করইন, তে তো আমার বউ লইয়া, ফুয়া লইয়া আমরা সপরিবারে যাইমু গে। আর বাড়ি ঘর আমার বেয়াইর আন্ডারে থইয়া যাইমু, দেখশুনা করবা। ইয়া আল্লাহ, আমার ফুয়া দেখি আয় না। ও বউ, বউ, বইমা, কই বেটি ও মাই, আও চাই গো মাই। ইয়া আল্লাহ, কারে ডাকি বেটিয়ে হুনে না। কই বেটি ও মাই, আও চাই। জি আম্মা। ও মাই, আও গো মাই। জি আম্মা। আমার ফুয়া কই গেছে বেটি? তাইন তো আম্মা বারইয়া বায় গেলা, কইছইন অউ যে চান্দালি না কে, তান গেছে গেছইন। ও আচ্ছা। আর গাড়িত গেছইন না। আচ্ছা, আচ্ছা, তো কুনতা খাইয়া গেছে নি? জি না আম্মা, খালি চা খাইছইন, আর কিচ্ছু খাইছইন না। আচ্ছা রে গো, তে অউ বেটারে লইয়া আইলে নুন গড়া ভাজবায় আর চা বানাইবায়। জি আচ্ছা আম্মা। বুঝছো নি? আর চাইরটা বিরুইনর ভাত রান্ধবা। জি আচ্ছা। চা দি খাইমু নে। আচ্ছা, ধরো, আমার বুতানে ওরে গো ঘরো নিয়া তো, বুঝছো নি? আর রান্না বাড়ার ব্যবস্থা করো, আইবো আমার ফুয়া, খাটিয়া ভাত চাইরটা খাইতো না নি, যাও। ঠিক আছে আম্মা। কুনু কদু দিয়া আর হউর মাছ দি রান্ধি দিও। জি আচ্ছা। আচ্ছা, বই, গুয়া যদি খাই, আমার ফুত আউকা, তুমি বিষয় উষয়। ইয়া আল্লাহ মাবুদ, গুয়া যদি না খাইলে রে সোনা, গলা উলা হুকাই গেল। লাগে যেমন না জানি কুন মজা অউ গুয়া পানর মাঝে। আমার বউয়ে মুরুগও এগুন ছাড়ছইন না, গুড়াও ছাড়তা দিছইন না। বেইল তখানোর দেখতে দেখতে 11টার উপরে বাজে। কিতা কররা আর কিতা করতা, তাইন জানইন। আমার ফুয়া দেখি লড়েরও না, চলেরও না, আরও না। আর ফুয়া না আইলে আমার মনও গরগাইত লাগতো না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও আমার আম্মা। আমরা যে কইছিলাম নি, আপনার লগে আলাপ করছিলাম, ও তার লগে দেখা অইছে, তাইর ইতা কাম, খুব ভালা করতা পারইন, আরো কইছইন, আরো 10টা কইরা দিছইন। ও লন্ডনর ব্যবস্থা। তে আমরা আরো তাইন ব্যবস্থা কইরা দিতা পারবা কইছে। ও তাইন আমি লইয়া আইছি। আচ্ছা রে বাবা। আমারে যে মায়া করইন তো। আচ্ছা, আচ্ছা, তুমি চেয়ার আনিয়া দেও, জি, আমি চেয়ার আনিয়া দিলাম। ও তান লগে আজকে আমার পরিচয় অইছে, আর পরিচয় থাকি খুব আন্ডারস্ট্যান্ড অই গেছে। আচ্ছা, বুঝছি। মানে, আমারও ইচ্ছা অইল রে বাবা। ভাইসাব, অনেক, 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 অনেক। আচ্ছা, আচ্ছা। লইয়া আমরা সব পরিবারে এলা যাইতাম পারি, অউ ব্যবস্থাটা করিয়া দেও বাবা। চিন্তা করবা না, আমি যেহেতু ই লাইনো আছি, ব্যবস্থা একটা অইব। আমি কইছি আম্মা তানরে বুঝাইয়া, কইছি 15 বছর আগে তো আব্বা মারা গেছইন। অখন ই 15 বছরর ভিতরে একজন মাইনষে আমরার ই ব্যবস্থাটা করছে না। আমার ইতা কথাবার্তা সম্পূর্ণ সবটা হুনিয়া তাইন রাজি অইছইন, কইছইন যে তাইন দ্রুত কইরা দিলাইতা পারবা আমরার ব্যবস্থা। আল্লাহ, চিন্তা করইন না জানু, যেহেতু আমি ই লাইনো আছি, আমার লাইন ঘাট সব জানা আছে। আর আপনারার যে বাড়ি ঘরর অবস্থা, টেকা আমি বেশি নিতাম নায়। ও ধরি লউক্কা 7-8 লাখ টেকা দিলাইলে মানে অইযিবো। আমি তো এমনে অন্যর গেছে গিয়া আরো বউত টেকা লই। আপনারার লাগি আর তানর লগে আমার একটা আন্ডারস্ট্যান্ড অইগেছে, অনেক মায়া অইগেছে, যার কারণে আমি বেশি লইতাম নায়। আর তো আমি বুঝরাম, আর তাইন আমারে কইছইন আপনারার বিষয় সকলতা। চিন্তা করইন না জানু, আমার ফাইল আরো কয়েকটা অলরেডি লাইনো আছে, কিন্তু থইয়া আমি আপনারার ফাইল আগে দিমু, চিন্তা করইন না জানু। আচ্ছা রে বাবা। ও আম্মা। আমি খুশি অইলাম। 7-8 লাখ টেকা আমরা পাইমু কই? তো বেশি টেকা অই যায় না নি? বুঝছি রে বা, আমি তো চিন্তাও করলাম, কিন্তু অত টেকা আমরা পাইমু কই, কও চাই? ওই গো আম্মা, অউ টেকার লাগি তো। আরো দলালে গিয়া কইছিল না নি, ওই বাক্কা টেকা হুনাইছিল। টেকাও মিলাইতাম পারলাম না, আমরার কাম তো অইল না। ও ভাই, টেকা পয়সায় বড় মারামারি। দেখরায় তো, গাড়িটা চালাই, আর অউ চাইরটা ভাত মা আর বউরে লইয়া খাই। অত টেকা কই থাকি মিলাইমু? তুরা তারার মাঝে যদি কুনতা আমরার লাগি ব্যবস্থা করা যায়, দেখো রে ভাই একটুতা। তো আম্মা। বুঝছি রে বাবা, তুমারে আমার ফুয়া লাখান মনো কররাম, তুমি মা লাগি উপকার করতায় নায় নি বা। একটু চেষ্টা করিয়া দেখো, যত কম পয়সায় অইবো রে বাবা, আমরা যাইবার চেষ্টা করমু। আমরার তো ই সামর্থ্য নাই যে বড় আতে তুমারে টেকা পয়সা দিমু। খালা, ইগু লন্ডনর বিষয়। আর লন্ডনর বিষয় যেহেতু হুনাইছইন, ইনো টেকা কিছু খরচ অইবো। লন্ডন যাইতে অইলে মনো লউক্কা 20-25 লাখর নিচে অয় না। অউ জাগাত আমার মায়া লাগলো তানর মাত কথায়, যার কারণে মনো লউক্কা আমি ডিমান্ড কররাম না, আমি অল্পউ কইছি। ই যেগুন কইছি, ইগুন আপনার সাধ্যর ভিতরে অইতো করিউ আমি কইছি। আমি চাইলে তো 20 লাখ, 25 লাখ দাবি করতা পারতাম। আমার খরাত আলী ভাইয়ে যে কথা আমারে কইছইন আর যে দুঃখগুলা কইছইন, অগুলার উপরে ভিত্তি করি আমি 7-8 লাখ দাবি করছি, কিন্তু টেকা বেশি চাইছি না। খালা, টেকা পয়সার বিষয়, টেকা ইগুন যেতা দিরা আপনারা, ইতা আমি ইনো কুনু আমার লাভ স্বার্থ কিচ্ছু নাই। ইগুন আপনারার অউ যে কাগজপাতি আমি যেগুন দলা করমু, অগুইনতেউ যাইবোগি। কিন্তু আমার এক জারা হারাম ফায়দা নাই, বা আমি যে আপনার গেছে লাভ কররাম, ইলাও কুনতা নাই। বুঝছি রে ফুত, অইলে আমরা অত টেকা কিলা পাইমু রে বাবা, অউ চিন্তাত পড়ি গেছি। যদি একটু কম বেশ করতায় রে বা। আম্মা, আইও, তারারে লইয়া নাস্তা রেডি করলাইছি। আচ্ছা রে গো, আইরাম, রাখো, মাতখান শেষ করি আই, যাও, ঘরো যাও। তুমি টেবুলো পানি উনি লও। হুনো রে ফুত, আমি তুমারে কথা দিলাম না, বুঝছো নি? আমি খুব চেষ্টা করমু। ও বেটা, কিতা করবে রে খরাত আলী? আমরার যদি ভাগ্য বদলি যায়, আল্লার হুকুমে আমরা হকল যাইতাম গি পারি, তে আর সম্পত্তি দি কিতা করতাম? তুমি কাস্টমার দেখো। আর তুমার আচ্ছা, আম্মা, ইটা আমরার মাত মনে যে অইছে, ও ভাই, ভাই, ওই কইছি না, আমারে মায়া করবা, খুব মায়া করবা। এবার আম্মায়ও কইরা, তুমি যতটুকু পারো মায়া কইরা, আর ভাইয়ে টেকা পয়সা বুঝরায় তো। এখন যুদিন অয় না, তে গরিবর সম্পদ খুয়াইয়া বাদে রাস্তাত লামি। চিন্তা করিও না। আর যুদিন আল্লার হুকুম অই যায়, তুমি করিলতায় পারো, তে দরকার পড়ে ভাইর ভিটা এখান আছে, ও ভিটা ওখানো নাই বেচিয়া টেকা পয়সা ভাইয়ে দিবো নে, সমস্যা নাই। লন্ডন যাইতায়, স্বপ্নর দেশো। সবটা যুদি চিন্তা করো, তে লন্ডন যাইতায় পারতায় নায়। গাড়ি আছে, গাড়ি বেচিলাও। গাড়ি কেন বুঝো রে বাবা, গাড়ি পরার গাড়ি রে বাবা। পরার গাড়ি রে বাবা। ইগু আমার নিজর গাড়ি নায় তো, বুঝরায় না নি? তে খালা ব্যবস্থা করউক্কা, আমি ইনো লাভ কররাম না খালা। আচ্ছা রে বা, ও বা, যাও, আমার ফুয়ারে লইয়া ঘরো যাও। আইও, আইও, যাও, যাও রে বাবা। আমি যাইতাম গেছিলাম, ঘরো। আচ্ছা, না, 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 খাইয়া যাইবা রে বা, যাও, আমার বউয়ে রাঁধছে। আইও, যাও। যাও রে বা, যাও, যাও, আমি আইরাম। আচ্ছা। বিসমিল্লাহ, ইয়া আল্লাহ। ও আল্লাহ, বালায় বালায় আমার বাচ্চার গতিখান অউক, ভবিষ্যৎ সুন্দর অউক। আমি তো আইজ আছি, কাইল নাই। মরি গেলে আইজ মরলে কাইল 3 দিন। আমার আর কিতা? আমার ফুয়ার ভবিষ্যৎ সুন্দর। ভাই রে বা, খাবাইয়া লেট করাইলে, আমি যাইতাম এমনে বারো খানো তো টাইম অই যায়। এই গরিব মানুষ। এ, তুমি যাইরায় গি নি? ও। একটু সকাল সকাল আইও আর একটা ফোন দিও চাই। আচ্ছা। আচ্ছা, আচ্ছা। ভাবি বড় মজার মানুষ। ভাবি মজার মানুষ, ঠিক আছে। ও ভাই, ভাই, যেলা পারি টেকা পয়সা তো কষ্ট মষ্ট করি মিলাইমু। সোনা ভাই নি দেওয়া। ভাইর লাগি এমন গুরুত্ব দিয়া সুন্দর করি কাম করবা, বুঝছো নি? চিন্তা করিও না, ভাই তো ডাকছো। আইও, পাইনি না। জানটা ভরি গেছে। আর দেখছো নি আমার মা? আমার মা খুব ভালা। আচ্ছা, আচ্ছা, আইও, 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 চিন্তা করিও না। আম্মা। কিতা রে পুত? অখন তো কাগজপত্র ইতা রেডি করতে অইলে অন্তত পক্ষে 2-2.5 লাখ টেকার দরকার। আর এ বেটায় তো ডিমান্ড করের 8 লাখ টেকা দিতাম। অখন বন্দর জাগা বেচলে মনো করিলাউক্কা ই 2-2.5 লাখ টেকা অইও পাইলিমু। তে বন্দর জাগা অখান বেচিলাই, আর যাইতে সময় আমি কইছি এ বেটারে বুঝাইয়া। কইছি, "রে ভাই, ইখান আমার ভিটা। আমি তোরে টেকা পয়সা দিমু, তুই কাগজপত্র প্রসেসিং কইরা আনলে তোরে আমি টেকা পয়সা দিমু। তুই ই সময় না হয়তো বাড়ি উড়ি বেচলাম, আর যার গেছেউ বাড়ি বেচি, আমরার তো থাকার ব্যবস্থা দিতে অইবো যাইবার আগ পর্যন্ত।" ওই, ওই, ইখান তো ঠিক কথা। বুঝলি? তখন কিতা করা যায়, কও চাই? আচ্ছা, তুমি যেলা মাতছো, অলাউ আগবাড়ো, আগে বন্দর জাগা অখান ছাড়াও। হুনো রে বাবা, তুমি হকলতা বুঝতায় নায়। আমি ইরার লগে মাতছি, তুমি ইরারে কইও বাড়িত আইতো, আমি বুঝাইয়া তারে কইমুনে। বুঝছো নি কিতা কইলাম? আজকে হুনছি ইরা ভাই গেছইন গি ঢাকাত। তে আম্মা কাইলকে মনো কয় বাড়িত আইবা, কাইলকে একবার যাইমুনে বাড়িত। আচ্ছা, তুমি এক কাম করো রে বাবা, আত মুখ ধইয়া ভাত চাইট্টা খাও। মাইয়ে নমাজ পড়িয়া চাইট্টা খাইয়া, অউ পান মুখো দিলাম, যাও। আচ্ছা, আম্মা। আমার বউও খাইছে না, কুনটা খাও। না, কত বড় খুশি। আল্লায় অখন জান শান্তি করছে। আমার ফুয়া তো ঘরো আইছে। ভাই, একটা চা দেও রে। কিতা করতাম ভাই, এক তো গেছে করোনা ভাইরাস, মানুষ খালি আর জাগা বেচবা লাগি। আমি তো লইতে লইতেও হেরান অইগেলাম, 12-14 কিয়ার লইছি, মানে কিতা করতাম ভাই। আল্লায় দিছইন রে ভাই, লইতা না কেনে? ও লইতায় তো ঠিক আছে, মানে তো করোনা ভাই মারের। করোনায় তো ভাই মারের, মানুষরে করোনায় মারায় তো, এর লাগি তো জাগা জমিন বেচরা রে ভাই। ওই রো, তুমারে তুকাইরাম রো। বাড়িত গিয়া তুকাই আইলাম, ঘুরলাম অনো দোকানো। ওই দি বাড়ি আইছো, মনে হয় তুকাইয়া দিলে মনে কানো পাই দিছি। কেনে ফরহাদ আলী ভাই? ও আম্মায় কইলা যাওয়ার লাগি আর কি, বুঝছো নি? অখন আব্বা তো মারা গেলা লন্ডন, সবে তো জানো। অউ লন্ডনর কাগজপত্র কিছু আমরার কদিন পর পর আয়। তো ইয়াদরা কাগজ এখান আইছে, আমার খুব ভালা একজন মানুষ, আমারে খুব মায়া করইন, যে গাড়ি উড়ি চালাই, তানর টিপটাপ দেই। ও তানর লগে আমি মাতছিলাম, মাতার পরে তাইন কইলা যে ইটা তাইন ব্যবস্থা করতা পারবা, যদি আল্লার হুকুম অয় মনো করিলাও, আমরা সপরিবারে যাইতাম গি বাড়িতে, এলাকারও তো একটা মনো করিলাও গরিব, মনো করলাম একটা জুইতে উঠলাম। অনো হিসাবে আর কি টেকা পয়সা প্রচুর লাগে, কইছিলাম, "ওরা জাগা, আন্তা দুদিন রাখিলিতায়", ও আম্মায় পাঠাইছিলা তুমার কাছে। হুনো ফরহাদ আলী ভাই, লন্ডন অকলর করোনা ভাইরাসে রুজি উজি নাই, এখন ভাই আর জাগা উগা আমি লইতাম পারতাম নায়। হুনো রে ভাই, ইরা ভাই, জাগা খান্তা লইলো, এবারে নিরাশ করিও না। ও ভাই, ইরা ভাই, কিতা করতায় আমারে নিরাশ করিয়া? ওইও চাইর ভাই যে তুমি জাগা জমিন লইরায়, বুঝছো নি? আর আমার এক জারাতা লইয়া দুইটা টেকা দিলে আমি গরিব দুদিন একটা দিক লাগতাম পারি। তে কিতার লাগি আমারে নিরাশ করতায়? ও ভাই, আও। চা খাইলাও। চা এখন আর খাইতাম না, অনো গিয়া খাইবা। এনে ও তো আম্মায় অপেক্ষা কররা, অনো তো আইছি বনো, আটো। খরাত আলীরে কুন সময় পাঠাইলাম, ইরা অগুরে লইয়া আইতো। অউ জমিন খানোর কথা মাততাম, তার খুঁজও নাই। আল্লায় আমারে ফালাইছইন আরো বেজালো। ও, হউ আর ভালা অইছে। মাতলে আমরা শান্তি পাইমু। লন্ডনি যাইবার লাগি যে ই কাগজপত্র ই লন্ডনি ফুয়াটায় দিলাম, ব্যবস্থা করিয়া দিত। কুনু কারবার নি করিলায়, আল্লায়উ জানইন। সালামু আলাইকুম। আলাইকুম সালাম। বও রে বাবা, বও। ভালা নি গো? আছি রে বাবা, আলহামদুলিল্লাহ। খরাত আলী ভাইয়ে লইয়া আইলা, অউ জাগা অখানর বিষয়। ওরে বা, অউ আল্লার হুকুম অইছে, তুমার ফুফার কাগজপত্র দিয়া আরক লন্ডন অউ ফুয়ায়, বুঝছো নি, আর 10 জন মানুষ পাঠাইছে নাকি ফ্যামিলি। তো অগু চেষ্টা কররা। অখন রে বাবা, ফুফুর তো কুনু কেস নাই। আমার ফুয়ায় যে তার উজু করইন 3% অউ। যাই হোক, গাড়ির বুঝ দিয়া আমরা খাইয়া আছি, বাঁচলাম। অখন চাইরাম রে বা, অখানটা বেচতাম। আমার অউ জাগাখান তুমি কত অইলে রাখবায় কও চাই। আমার অইলো কথা হুনো রে বাবা, আমি বড় ঠেকিয়া বেচরাম। আমার 3 লাখ না অইলে অইতো নায়। মানে অউ হুই জাগা তো অত টেকার মাল নায়। ইখান জাগার মাঝে ধান অয় না, কিচ্ছু অয় না, অত টেকার মাল নায়। আচ্ছা, আমরা খেত করার মানুষ না, এর কারণে বইটা ফালাই, বুঝছো নি? অইও খেত করতে বেটা, পালা। তুমি তো খেত টেত কররায়। খরাত আলী ভাই, জাগার মাঝে তো ধান অয় না ভাই, বুঝছো নি? ইখানে একবারে জাগাখান একবারে চেবড়া লাগি গেছে। আচ্ছা রে ভাই, ইখান সাইর করলে ঠিক অইবো, বুঝছো নি? অইলে তুমি আমারে 3 লাখ টেকা দিতে অইবো। না গো ফুফু, আমি তুমারে জাগায় 2 লাখ টেকা দিমু। ইয়া আল্লাহ, মাবুদ, ই কিতা কস বেটা? তুই আমার নিজর মাঝে আছত, আমার বিপদো লাগি জাগা বেচরাম। হুন রে বাবা, যেলা পারস অলা আমরারে 2.5 লাখর ব্যবস্থা করি দিবে। আমি এর নিচে পারতাম নায় রে বাবা। না গো, আমি আরো 20-30 হাজার দিলাইমু। বাবারে ফুতরে, আর মাতাইস না। আমার এমনেউ প্রেশার উশার বাড়ি রইছে, বুঝছস নি? ঘুম অয় না রাইত টেকার চিন্তা। তুমার গেছে আমার অনুরোধ, তুমি আমারে যেছা লাখান ফুফুরে সাহায্য করতায়, 2.5 লাখ টেকা দিবায়। আমি কইতাম না জাগার টেকা, তুমি আমারে সাহায্য করো, 2.5 লাখ টেকা যেলা অউক দেও রে বাবা। ও ভাই, দোয়া করো রে বা, দেখো রে বা, জাগাখান তার দিয়া, ইখান তো বুঝরায়ও, অখান তার উপরে আমরা আরো এক ভিটা, আর তো কুন্তা নাই। অখন আশা করছি একবার দিয়া যাইতাম, যদি আল্লার হুকুম অয়, আমরা তো মনো করলাম সপরিবারে যাইমু কি, বুঝছো নি? গেলে আচ্ছা, ইটা অনেক তো অইবো, বুঝছো নি? এলাকার লাগিও আমার আশা আছে, এলাকাত অনেক কিছু আমি করমু, যদি আল্লার হুকুম অয়, না নি? অয় রে বাবা। আমরা মাতছি এলাকার উন্নয়ন করতাম, এরপরে মনো করলাম বহুতটা পরিকল্পনা দিলাও না কেনে ভাই? আর এই তুমার লাগি কইরা, আচ্ছা, তুমিও কইরা খরাত আলী ভাই। আচ্ছা, আমি আরো 10 হাজার টেকা দিলাইমু নে, 40 হাজার টেকা ও বা, হুনো, আর দেরি মাত না। ফুফুয়ে দাবি করছি তুমি 50 হাজার দিবায়, অর্থাৎ 2.5 লাখ টেকা আমারে দিবায়, বুঝছো নি? আর কুনু মাত মাতিও না রে বাবা, আমি মাফ চাইরাম তুমার গেছে। মানিলাও ওরা। মানবো বেটা, মানবো, হে মানবো, তার বাপে মানবো, মানতো না। আচ্ছা, দেখা যাউক কিতা করা যায়। আচ্ছা, দেখা যাউক নাই। আমি কই, ইবায়দি আমরা তো জমা দিতাম, বুঝছো নি? কাগজপত্র আমরা তো রেডি করি দিছি। অখন টেকার লাগি আর কি বেশি জমা দিতাম পারলাম না। তুমি যদি দেও, মনো করো, 3-4 দিনর ভিতরে ইতা পারবায় রে বা, তুমারে তো আল্লায় দিছে, আল্লায় তৌফিক দিছে, ইতা করো তুমি। আচ্ছা, হুতে দোয়া কইরো, দেখি আচ্ছা আল্লায় রে বাবা, কিতা করে। সোমবারে দিলাইছি, শুনা ফুত, বুঝছস নি? ই বেটায় তো আমার কাগজপত্র লাড়াচাড়া করতে অইলে টেকার দরকার। তে, চাও, বাবা। খাইলি ভাই নে, পুতার। ওরে বা, আমার তে রুটি যাই, ওনে যাইতাম। চা খাইতে না দিবা। চাও সামনে খাইবার, আমি যাইতাম, আমি আর ওখানে বাড়ছা। আচ্ছা, রে, আমিও গাড়ি যাইতাম, আম্মা, তে আর তে যাও, কিন্তু বাবা, আমার তে, ও ভাই, ভাই, পুত্রের আমার সোমবারে দিলাইও, হ্যাঁ? আচ্ছা। আম্মা যেমন কইরা। আচ্ছা, ইনশাআল্লাহ। তে দোয়া কইরো গো। আসসালামু আলাইকুম। আচ্ছা, আলাইকুম সালাম। ইয়া আল্লাহ, আল্লায় আমারে বউত বড় সাহায্য করছে। অতখান তো অইবো। আর বাকিগুন দেখি কিতা করি। আল্লার হুকুম কিতা অইবো, আল্লায় জানে। আল্লায় যুদি মায়া করইন তে আমার ফুয়া যাইতা। আর নইলে তো আমরা তিনো ব্যক্তি ফটো লাগবো। ইয়া মাবুদ আল্লাহ, আমার ফুয়া যে গেলা, অন কিতা অর না অর আল্লায়উ জানইন। ই এক টেনশনর মাঝে খতমে শফা পড়তে পড়তে শেষ। ইয়া আল্লাহ, বড় খতম পড়লাম, খতমে শফা পড়লাম, আল্লায় আমারে কিনার লাগাইতা, আল্লায়উ জানইন। পান এক যদি খাই, পান না খাইলে মাথার মগজও খুলে না লাগে। জিয়া দিরাম, আম্মা, তার লগে মাতউক্কা। আচ্ছা। হ্যালো। ওয়ালাইকুম সালাম। কিতা রে বাবা, কিতা কও চাই? ও, আচ্ছা, আচ্ছা। খুব ভালা। আচ্ছা রে ফুত, তুমি টেনশন করিও না। আমি তো ইয়োর লগে, জাহাঙ্গীরর লগে মাতছি না নি, বুঝছো নি? আমরা যখন রে বাবা সপরিবারে যাইমুগি, তে ই ভিটা ইখান দিয়া আর ঘর দিয়া কিতা করতাম? আল্লার হাওলা তারে কইছি হে নিতোগি। ওই বেটা, হে রাজি অইছে। না, না, তার মাও খুশি অইছইন। তারার রে বাবা, আল্লায় টেকা পয়সা দিছইন, তুমার আমার লাখান নি? ওই বেটা, ইলা তিন ভিটার টেকা দিতো পারবো। আচ্ছা, আচ্ছা। তে হুনো রে বাবা, তুমি সবটা সাবধানে বুঝিয়া হুনিয়া আল্লার হাওলা, বুঝছো নি, বাড়িত আইও, বুঝছো নি? জাহাঙ্গীর আইবো, যেছা সময় আইলে বাড়ি দেখিয়া যাইবো। আচ্ছা, আচ্ছা। ও বেটি, ধরো, ও তুমার মাত থাকলে মাতিলাও গো মাই, হে আর। আচ্ছা, হ্যালো। ও ফতুল্লা, অখন তো ভাই আল্লার রহমতে মনো করিলাও আমার কাগজপত্র ইতা জমা দিলাইছি। ভাই তো সপরিবারে লন্ডন যাইমুগি। ভাইর লাগি দোয়া কইরো, বুঝছো নি? দোয়া করতাম কিতা রে, অখন আমি তো তুমারে তুকাইরাম মনে মনে। যাইবাগি তো তুমরা সকলেউ। ওই ভাই, আল্লায় যাওয়াইলে যাইতাম। একদিন গাড়ি চালাইলে দুই দিন চালায় না, কইরাম যাইবার সময় তুমার গাড়িখান আমারে দিয়া যাইতায়। গাড়িখান তো রে ভাই মালিকর, তারপরেও মনো করিলা যদি এ বেটারে কইয়া বইলা দেখমুনে বুলে আমার বন্ধু মানুষ, খাতিরর মানুষ, আর তুমি তো আমার মায়ার মানুষ। যুদিন দিলায় তে তো দিলো, আর যুদিন দেয় না ফতুল্লা, চিন্তা কইরো না তুমি। করাত আলী লন্ডন যুদিন যাইনগি আল্লার হুকুম অয়, সপরিবারে যাইরাম লন্ডন। কয়দিন যাইবো, গিয়াও দেখবায়নে তুমারে গাড়ি এখান ভাইয়ে কিনা দিমু, টেকা পয়সার চিন্তা কইরো না। নয়া পিনপিনা গাড়ি মার্কেট থাকি লামাইবায়, আল্লার যুদিন হুকুম অয়। তুমি খালি দোয়া করো ভাই, লন্ডনর মাটিখান যাতে পাড়া দিতাম। তুমি চিন্তা করি দেখো, বন্দর জাগা বেচিলিছি, এখন রইছে ভিটা, ভিটাও মনো করিলাও শীঘ্রই বেচিলিমু। বেচিয়া আল্লার যুদিন হুকুম অয়, আমি তো আর যেহেতু দেশো থাকতাম নায়, আম্মারেও নিমুগি, বউরেও নিমুগি, সব যখন আমরা যাইমুগি, আর ভিটা দিও কিতা করতাম? তে আখতা দেশো আইলে অইলে থাকতায় গো না, না? আয় রে ভাই, ইনো গেলে তো জাগা তুমার গেছে দিমুনে, টেকা দরকার পড়ে, জাগা লইবায়নে, জমিন লইবায়নে, ঘর বানাইবায়নে, দুয়ার বানাইবায়নে, অসুবিধা আছে নি? তে তো রে ভাই কইন যাইবার আগে সকলেউ, কিন্তু গিয়া হারলে কেউ ফোনও দেয় না। আরে ভাই, তুমি 10 জনর লগে করাত আলীরে মিলাইও না। ইখান ঠিক আছে। বুঝছো নি? 10 জন একলাখান আর আমি একলাখান। তুমার মতো আমিও কষ্ট করি চলরাম, বুঝো না, আইজ কত বছর ধরি গাড়িটা চালাইয়া সংসার চালাইরাম। আমি আরকজন ড্রাইভারর কথা বুঝমু, আর তুমারে ড্রাইভার মনো করি, তুমি তো আমার বন্ধু মানুষ। তখানও কইরাম। বুঝছো নি? একটা রিজার্ভ ট্রিপ আছিল, কইতে কুনানো যাইতায়? রিজার্ভ একটা আছে ছাতক, আর আরোগে ফোন দিছিল, ও যাইতাম, ও মৌলভীবাজার, ইবায়দি যাইতাম নায়, কিছু সায় সমস্যা আছে, আর জানেও মানে না এখন, কারণ এখন রেস্টর দরকার, দুই দিন বুঝছো নি? যাইতায় গি বাড়তি, এখন বেশি রানিং করিও না, বুঝছো নি? কিছু রেস্টো থাকো। রেস্টো থাকি, আর কিছু কিছু চিন্তাধারা করি যে বেকার থাকতাম, দুই টেকা রুজি করাত লাভ আছে। কিতা কও? ও করাত আলী ভাই, আজকে আমার গাড়ি উড়ি নাই, তো তুমার এখন দিলাম না, ট্রিপটা আমি মারি দেই। মারতায় নি কও? ভাই, তুমি রেস্টো যাইবায় গি নি? আমারও জানে মানের না, মারি দিবায় তুমি ট্রিপ, তে যাও। তো বেশি না, এক আধা ঘন্টা পরে ট্রিপ আছে, তে আমি তারারে কইয়া দিমুনে আমার ড্রাইভারে লইয়া যাইবো। কত দিব তারা? তারা তো 1000 টেকা ফুরাইল আছে মনো করিলাও, যাও দে লইলিও, কারণ ইতা নিজর মানুষ। আচ্ছা। বুঝছো নি? ইখানো বেশি মাতা যাইতো নায়, শরম পাইলিমু। না, না, তুমার ট্রিপ আমি মাতমু কিলা। যাও দে লইলিও, ইখানো আর জোর যাইও না, ফেরাত যাইও না। আচ্ছা। ও করাত আলী ভাই, করাত আলী ভাই, বাড়িত নি ঢুকবো? এ বা। আমি গো খালা। ও আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আছি রে ফুত, কিতা বিষয় কও চাই? খালা, আইজ 3 মাস অইয়া গেল বাড়ি বেচলা, এখন পর্যন্ত বাড়ি ছাড়রায় না। বাবারে, আমরা তো এমনেউ যাইমুগি লন্ডন আল্লার হুকুমে। 3 মাস লইছি রে বা, আরো দুখান মাস আমরারে টাইম দেও। খালা, 1 মাসর কথা কইলে, এখন 3 মাস অইয়া আছে, কাগজ তো সব তো রেডি। ও বাবা, ইটা তো অফিসর ব্যাপার রে বাবা, ইটা আমার মুখর কথা নি? অফিসর ব্যাপার তো বাড়িত ছাড়লে আমার অন্য কানো গিয়া থাকইন না আপনে। 1 মাসর কথা কইয়া এখন 3 মাস অইয়া আছে। ও বাবা, দুনিয়া ইলা চলছে না বা। অন্য কানো যদি থাকবার জাগা থাকতো, তে তুমারে কইতাম কেনে, আমার মুখ বেচতাম কেনে? খালা, আমার তো মানুষ আরো রেডি, আমার আইয়া থাকতো। আপনার ঘর থাকি কিতা লাগি আমি কিনছি বাড়ি? বুঝছি রে বাবা, রাতারাতি বড় লোক অই যায়। অতি লোভে তাতি নষ্ট। 1 মাসর কথা কইয়া তো এখন 3 মাস অই গেছে রে গো মাই। আচ্ছা, আমারে আরো 1 মাস টাইম দেও রে বাবা, আল্লার হুকুম অইতে ছাড়িয়াও যাইমু। বাইরে বাইরে কইয়া আইলে ফোন একটা দিতা আমারে। আচ্ছা, কইমু নে। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হ্যাঁ, আইজকুর যুগি ভাতরে কইরা অন্ন, কইরা খরাত আলীরে কইরা। আর হেষে আবার বাইর দিয়া ভাই, অত বেমুরত মানুষ। বাপ রে বাপ, আমরা এর লাগি জানো নি, একলা থাকি বেগনা বালা, ফেক থাকি খানি জানা। ইংলিশ হকল, ইতায় হকলর আগে বেস্ট অইতো। ইতায় যে সেবা শুশ্রূষা মাইনষর করে, কুত্তারগু বেমার পড়লে ঠেং ভাঙ্গিলিলে, সেকিয়া, ইয়ো করিয়া, ঔষধ খাওয়াইয়া বালা করি দেয়। আর ইতায় মাইনষরে মারি দিতো চায়। এমন হারামি জাত ইতা, এমন হারামি হকল। আইয়া মিজাজ বিগড়াই দিল। তার বাড়ি আমি কুন্টা মারি খাই দিলাম। ও খরাত আলী ভাই, খরাত আলী ভাই, ও খরাত আলী ভাই। ও ফতুল্লা নি রে ভাই? ওই, কিতা করো? না রে ভাই, ও আইছলাম ঘরো কই একটু রেস্ট নেওয়ার লাগি। খবর পাইছো নি কুনতা? কিতা ভাই? তুমরা যে টেকা পাইতা চান্দ আলীর গেছে, তুমরার টেকা লইয়া লন্ডন গেছে গি। ও কিতা কস? ওই। হ্যাঁ? আমি তো গতকাল গিয়া আইলাম চান্দ আলীর গেছে। হে লন্ডন গিয়া আছে। ও আম্মা। কিতা বেটা? হুনিয়া যাও গো, হুনো ই কিতা কয় ফতুল্লা। কিতা অইছে রে? কিতা কইরা? হ্যাঁ? আর সেই গো, হুনি সেই কিতা অইছে? কিতা অইছে? ও আম্মা, ও দিনে জাগা জমিন সবতা বেচিয়া নিয়া টেকা দিলাম দিনে। আমরা টেকা লইয়া নু চান্দ আলী গেছে লন্ডন। ইয়া আল্লাহ! ইয়া আল্লাহ, ও মাবুদ, ই কিতা হুনাইলায় আল্লাহ? ও আল্লাহ, আমার বাচ্চারও তো আশা, সপরিবারে লন্ডন যাইতাম। আল্লাহ, কইস না, আমি কথা কম। ও গো, কইয়া কিতা করতায়? এই বাড়ি আরে, মাততে দিলা না আপনারা। আমার পয়লা সন্দেহ লাগছে, পয়লা থাকি। আমি কতদিন তো কইলাম, খরাত আলী ভাই, দেখতে ইগু বাটপার। ও ভাই, বাটপারি কেনে বুঝতাম কিতা, নগদ মারছে না নি গো, মনে আইয়া বইয়া তুমি তো আমরা জিজ্ঞাসা নিতে। বইয়া। ও বাবা, জিজ্ঞাসা কিতা? ও বেইমানর বাচ্চায় জানো নি, আমারে মা ডাকলো, বুঝছো নি? জাগা বেচিয়া জমিনর 3.5 লাখ কইয়া দিত, দিল না, ই বেটায় দিল 2.5 লাখ, কাগজপত্র নিয়া কাম আরম্ভ করলো। আমার খরাত আলীয়ে সবতা লইয়া গেছে, সবতা দেখশুনা করে দিল করে। আপনারে সপরিবারে পাঠাই দেন। কইলাম, টেকা লাগি আটকি গেছি, আমার ভিটা মাটি যা আছে, সব আমি বেচি লইছি বা। অখন কিতা অইবো আমরা? কান্দো না। আমি কইছিলাম তানরে, এর আগেও কইছি। ইগু বাটপার, ইগুরে টেকা পয়সা দিলে কেন? বাটপার কিলা বুঝতাম রে ভাই, আমারে কাগজপত্র লিগেল দেখাইছে, মানুষ পাঠাইছে, অখন আমি কিলা বাটপার বুঝতাম? মানুষ অখন যে আমারে রাস্তার ভিখারি বানাইলো, অখন কই যাইতাম? মানুষ পাঠাইতো কিতা, এ নিজে গেছে গি। আল্লাহ। মানুষ পাঠাইবো তো। ও বা, অত টেনশন করিও না। অত বড় পৃথিবীত আল্লাহর আসমানর নিচে কুনু না কুনু জাগাত আল্লায় জাগা দিবা। পাথরর তলর কীটরেও আল্লায় আহার দিছইন, আর আমরা বন্দা, আল্লায় মায়া করবা। সেদিন কইয়া কইছি আমার তাকে যাইতাম কি? আচ্ছা রে গো, কও, পাওনাদারে বউত কয় গো মাই। পাওনাদারর কথা শুনো। মাই গো, বাড়ি বেচি লাইছে, অখন থাকবা কই, এছাড়া রাস্তা আর গাছতলা ছাড়া কুনু গতি নাই। আচ্ছা, আল্লাহর আতো, আল্লায় সাহায্য করবা। আল্লাহ, ও আল্লাহ, তুমি মেহেরবান, তুমি দয়া করো মাবুদ।